কোন সময় আমারে কইলে রেডি অইলাম, বাজারো যাইতাম। চাচি না গো? ও চাচি। চাচি, দেখো চাই বা, অবস্থা একটা মানুষ নাই। কিতা বেটা তো ভাই? চাচা আনো। হায় রে হায়, বেল গিয়া রে গো, কিতা চাচা, অইছে? চাচা কইলা বাজারো যাইতা। আমি উড়াউড়ি করি আইলাম না, আইয়া দইয়া, বুঝছো নি? ও, তাইন গুয়া খাইরা, আইরা। আর আরেকখান কথা, আমি যাবার সময় বস্তা গুনো মেলিয়া দিয়া গেলাম। ও যে মেঘলা দিন বারা মানুষ আইয়া ঘরো হামাই দিয়া বস্তা দিয়ে গিয়া, আস্তা ঘর ভরাই দিবা। কিতা অইছে তে? কুনু বাচ্চা কাচ্চা কিবা ইয়ে করছে, করি ঠিক করিলা। তে ওটা করলে অইবো নি, বাড়ি ওখানটা তো আমি হায় রে হায়, এটা আমি কোন বার কামাই? ওই তো আইছে। ও তো আইছইন দেখি আর। কিতা ওটা, কিতা অইছে? না চাচা, দেরি অই যাবে, তাই না? ও, এটা বুঝবাইলাম না। আমার থাকি বুঝা তোর তাই বেশি আরম্ভ অই গেছে। যাইমু তো বাজারো, সারা হাপ্তায় বাজার আইছে, বেটা না গেলে অইবো নি, বুঝছো? আর তোরে যে কইলাম, বেগু বস্তা উস্তা, যা ইউজ করছে, করছে নি, সারা সপ্তার লাগি খায় খরচ আনতাম, বুঝবাইছে তোরে বাবা, আর বাক্কা দূরের বাজার অয়, তোর উড়াউড়ি করা কানো ঠিক আছে। এরে তোমারে কইয়ার, ও বাক্স থাকি পয়সা দেও বার করিয়া, বুঝছো না নি? আর পয়সা একটু বলাইয়া দিও, বুঝছো নি? আচ্ছা, আচ্ছা। ও সাবাল গুটে লগে নিয়ার বাজারো কুনটা তো খাওয়াইতায় না নি, আতো কুনটা ধরা দিতায় তো। ও, অয়, অয়। তুমি এক কাম করো, পয়সা 500 টেকা বলাইয়া দিলাইও। বুঝছো? আচ্ছা। যাও। যাও গো, জলদি আও, যাও। বাজারো রাইত গিয়া করতাম, ইটা বালা শাক সবজি, মাছ তরকারি যাইতে সারা মাসে নিয়া হাজরা। ওরে বাবা, আশা বুঝছো। আর আশা বিচারে বাবা, কাশিও তো বেরি করো না, গো, জলদি আও না, আচ্ছা, আচ্ছা। বাজারো সারা বাবা বাবা মাসে নিয়া হাজরা, এখন আগে বলা না, বিয়ম তুমি দেরি। ওই যাও, 500 টেকা বলাইয়া দিছি। বালা করছো। আর ও ব্যাগ ইটা সারা পুরানো অই গেছে। বাজার থাকি আমি নতুন ব্যাগ লই দিবা। ওরে বাবা, হাউ দিছি আমি, ও গত হাপ্তার তো ব্যাগ বেটা ছিড়ি গেছে না নি, জোড়া এখন। কেন, আবার বাড়ারে দরকার, আর বাড়ি গিয়ে আর বাড়ারে ব্যাগ একটা একটা লইয়া আনা। ওরে সেমজে এখন আনে, ও। যা, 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 ওই যে বাবা, তুই যা, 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 ওটা আনি। এ রে, ও, জিকাইতাম ভাবি, ওই, হুকন হুকন আনতাম নি? ওই, লই আইও। আচ্ছা, ও, ওটা, এটা, গত হাপ্তা হুকন যেটা আনছে না, এটা বারোটা গন্ধ করে, ই হাপ্তা সাইয়া সিদ্ধি আনিস রে বাবা। ওই, আর লতা লগে আনা লাগবো, লতা। আচ্ছা, আনবি, কে রে? ওই যে খুব বাজু দে, খুব ওই যে সিঙ্গারা লইয়া, সিঙ্গারা খাইয়া দুইটা। আমার থেকে ভাই, আমার যে বাসি সিঙ্গারা। ও, চাচা যাও, আগে যাও। ওটা, ওই যে, রিস্কা উস্কা এখন পাইলে তো রিস্কা গেলাম গিয়া নি, বেটাই এখন পাইতে না, দেরি করি লিছি মনে হয় আমরা না নি। আমরা বেজান দেরি করি লিছি, ও চাচা, হো, কিতা এখন দেখা যাক, পুরা আগে যাই রে বা, চলো। আও। আয়, আয়, তোর দোকান ভাড়ায় যাওয়া লাগবে রে বাবা। ও চাচা, হাপ্তাই বাজার, আউরি দিতে, আউরি কে দিলে না, মাংস, মাংস, আমি ফাইন্যান্স করিয়া তোমার, হ্যাঁ, যাও দিয়া। কথা আমি খেয়াল করে রাখছো, তুমি আমার লাগি চিন্তা নাই, আমি কিতা আগে দিই? আবার আরো গেলাম। তাকে আমি পয়সা দিয়ে দিই, তাও এখন জিনিস খাইয়া, বিউরি এখন টান খাইয়া, আর বাদে যাইমু। ওই চাচা, আমারও যে বসে বসে। বেজান লাগিয়েছে। ওই হাঁটলাম ফাটারে গিয়া, কুম্বাই যাইতাম। ও বাবা। হাঁটাম, ওর হাঁটাম, সে তো আমার টুসকো দিতে জানি ওটা। আরে, আগে কাটল দেখি ভাই, আগে কাটল। ওই তো। ওই চাচা, এক মিনিট খাই যাইতে, বাদে কাটল তো দেখাইবে। বাদে, বাদে এটা নিবা কি মানুষ বাঁচি আর বা। ওটা, দমলা আগে জিকাইলাই বেটা, চাও রান্ধিছে নি, লড়াচড়া বুঝবাই না দেখি। ওটা, কই আর চাও রান্ধিছো না নি রে বাবা। জানো ধরিলিছে বাড়িত থাকি আটি আইয়ার রে বাবা, ফটো এখান রিস্কা উস্কা কুন্তা পাইছি না, বুঝছত নি? আর যাইতাম বাজারো বেটা, আইজ বাজার বার নাই নি, হাপ্তাই বাজার করাত যাইতাম, থাকলে আমরারে দুই গিরি চা দেও। ও চাচা, আমি তো চা খাইতাম না রে বাবা, ভাত খাইয়া আইছি, বুঝছো না নি? এ রে, আমার এগু কি কার দিলাও না? আচ্ছা, চা তো আজকে রাঁধছি না রে বাবা, যাও কাকি বাড়ি বাই দিয়া, চা উয়া খাইয়া যাইবা, আর তোমার নাতিরও চা দেখিয়া যাইবা। না রে বাবা, এখন সময় নাই, বুঝবায় জানেন, হাপ্তাই বাজার বেটা, এর মাঝে আনজো উজা, রিস্কা উস্কা কুন্তা পাইছি না। তে চা যখন রাঁধছো না রে বাবা, তে খাম না, ইয়ে দে, এক কাম করিও। ও, বাদে ফুরসত করি একবার চাচা যাইমু, বুঝছো নি? এখন যাই কি বাজারো? ও এটা। কিতা চাচা? আর বাদ দেও, চা যখন বেটা রাঁধছে না, দিয়া কিতা করবায়? সময় খুয়াইয়া লাভ নাই, ইবা হাঞ্জে অইযা কি বাজারো গিয়া পাইতাম না, হকলতা। আরে, যাইতে সময় অন্তে খাটলে এগুনি মুখে বাবা, গন্ধ বড় মজা লাগছে। ওই খাটল বালা আছে, চা। খাটল বালা আছে। আর ইয়ে করো, চা খাইতে লাগলে ললি তো বাবা, এলাম না বাবা। ওই যা, ওই আস, ওই চিন্তা করি, মানুষ সঙ্গে গরম। এখন তুই না ললিপপ খাইতে কি তাহলে বাজারে গিয়া কইলাম, সিঙ্গারা খাবাই, চিন্তা করি। তুমি তো দোকান গাইতে পারলা না, এটা না, ডেট, ডেট লইয়া আইছি গিয়া। আমি ও আনি দোকানে খাইমু। খাইবে তো, খাইবে তো, আমি না করতে নিতে। ওই যাম তোরে পয়সা দিমু, সিঙ্গারা খাইবে, বাজার বাজার। ললিপপ খাইছো। আর তো। চিন্তা করতে বড় সাহস, আমারে কত মাথা হারাইলাম না, চিন্তা ভাবিয়া, চিন্তা ভাবিয়া আর না দেখলা অনেক কিতা করি, কিতা করলাম। কিতা নাতিন বড় আরামসে দেখি, আরে রোদ লাগে না, ইটা চেহারা নষ্ট অই যিবো। তে কিতা, তোমার কিতা অইছে? আরে, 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 আমার অইতো না তে, অইতো কার? তুমি যেন ফাড়া দিরায় কাঞ্চন কাঞ্চন, ফেকে দি, এ তো ফেকো ফাড়া দিরায় না। ইতা আমার বুকুত ফাড়া মাররায়, বড় কষ্ট অর, বুঝছো না নি? এরে, লুচ্চামি ছাড়তায় না নি, বুড়া অইরায় না ভূত অইরায়। ঘরো বউ থাকিয়া দাড়ি মুছ পাকি গেছে, আর তোমার লুচ্চামি যার না। অতা স্বভাব ছাড়ো। তোমার ভালোবাসায় আমি জীবিত মরা, মরায় বেঁচে আছি, পানিতে ডুবে দুপুর দুপুর জল খাচ্ছি। অত ভালোবাসি তোমারে, তুমি বুঝো না। মাই, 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 বুড়া ডায়লগ হুনো না, ইতা কান্তি শিখছো? ফুরিন দেখলে পথে ঘাটে মনে হয় জিলকি বাড়ি যায় না নি? কইতাম নি কে নানিরে? যখন তোমায় বেসেছি ভালো, তখন কি আর ছাড়তে পারি? জঙ্গল মঙ্গল সব সমান, আমি কিচ্ছু না বুঝতে পারি। দেখো না, বুড়ার ইয়ো দেখো না, লুচ্চামি দেখো। লুচ্চামি না, ইতা তো ভালোবাসায় মন থাকি বারই যায়, কথা অটোমেটিক বারই যায়। কবি বলেছেন ইতা কথা, বুঝছো না নি? যাইবায় নি না, হুরইন হুরইন লইতাম। লইতাম নি হুরইন হুরইন? ইতা যাও। দৌড় দেও, দৌড় দেও, অনে এখন হুরইন লইলিমু। চিনছো না। পথে ঘাটে ফুরিন পাইলেও তান জিলকামি বাড়ি যায়। দেখি আর চিন্তা করিয়া কোনো লাইনে কিতা অয়। ইয়া করলে চললো অনে আমার। বুড়া লুচ্চামি। প্রত্যেক দিন, প্রত্যেক দিন ওরকম আমারে পথে ঘাটে পাইলে বুড়া যা সমস্ত করে, আমার বিচার দিতে লাগবো। পরগনার মুরব্বি, আমি ঠাকুরভাইর কাছে অখন যাইমু বিচার দেওয়াত। বুড়া চিনছে না। প্রত্যেকটা দিন বুড়ার আছে ও ওটা খোয়াত। হুরইন লইলিতো, হুরইন লইলিতো অখন। কিছু বুঝলাম না। ডায়লগ তো ঠিকউ তো মারি, নাতিনর সাথে তা মোবাইলো দেখায় ডায়লগ শিখাইলেও তো তাও মারি। ডায়লগে দেখি কাম করে না, হি? কিছু বুঝলাম না। ভালোবাসা, ইতা ভালোবাসা ডায়লগ নি না কিতা কিছু বুঝলাম না। তো মুখস্থ করিয়া মারলাম ডায়লগ, দুই তিনটা মারলাম, একটা কাম করলো না। গাঞ্জা খাইয়া কবি, কোন কবিয়ে গাঞ্জা খাইয়া এই ডায়লগ গুলো লেখছে, সমস্যা অইছে। ডায়লগ কাম করে না, ডায়লগ কাম করে না। আমরা আরেকটা খেলা। ও, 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 ও। কিতা এটা? বুঝ পাইলাম না। চলা মালেক নাই নি? গেলে কি দেখি বড় বেটা গুল্লা খান। ও বাগর নালি শাকের মাঝে ডেঙ্গা। সালাম আমি করছি না, তুমি তো মিয়া করতে পারো না, তুমি গভর্নর অই গেলায়। মাই গো মাই, হুনরানি বেটার মাত। আমরার আস্তা পরগনার মুরব্বি তাইন, আর বেটার মাত হুনরানি, তানরে বিলে সালাম করিলিতা। তুমি কানোর গভর্নর আইছো? ধুর বেটা, কামলার ঘরর কামলা। এনে মারমু চুট বেটা, তোর চুটে তার মালিক কোন তোকে উড়িয়ে পড়বো। কামলার ঘরর কামলা। ও চাচা, হুনরানি? কুনবা যাইবা মালিক আর কুনবা যাইবা কামলা। খাল্লে কিলা মাতো সারাসানি। কিওর ব্যাংকর মুরব্বি? মুরব্বি আমরা। মাতলাম না কিচ্ছু। দাঁত ফালাই দিমু, রাস্তার কোনো মাত নাই তার। এ দে, আমরার এক ভুল অই গেছে, তোমার লগে মাতিয়া যাওগি, যাওগি। তুমি কুনবা খানো যাইতা যাওগি, যাও। ও ওলা ভুল স্বীকার অইয়া ভুল করলে। খানাড়ি গরম করলে আর কোনো ফটো মারতে ও, এটা ফিরিয়া মাতস কিতা? তোরে যদি কইলাম তোর পথে তুই যাইতে কি? ও চাচা, বেটা রাগ অই গেছে, বাদ দেও, বাদ দেও। যাও, তুই যাও। আনি তোর আগো ঠিক আছে। ও চাচা, কোনটা বুঝলাম না। তুমি আস্তা পরগনার মুরব্বি, সারা তোমারে দাম দেইন মানইন, আর সাধারণ 1.5 টেকার আনিছে তোমারে গাউটি বাড়ির কথা কইলো, আমার তো রাগে কিতা হল। ও, এটা হুন, রাগ গুছার কাম নাই, হুন। হুন, একটা কথা আছে না নি, বুলে, চুরর 10 দিন আর গিরস্তর একদিন। আমি আইজ তারে ঝাড় দিছি। এই যে তার ই কথার জবাব আমি এমনেউ দিমু তারে একদিন, এমনেউ দিমু। শুন ভাই, ভাই। তুমি যদি কও আমি যাইতাম না বাড়ি, আমি রক্ত লইয়া লোক আলমু। ও, যা, রাগ গুছা করার আদাম, রাগ গুছা বালা নায়, বুঝছো নি? বাদ দাও, আও, আও। ওই, ওই। সবর করো খালি। তা ভাড়া দিয়া দাও না, ও চাচা, ভাড়া দিয়া দাও রোয়া। কিতা? ভাড়া দিয়া দাও না। ভাড়া? হয়, হয়। কিওর ভাড়া বেটা? গাড়ি ভাড়া দিতে না নি? রে বেটা, ও গেছে, গেছে তো খেলতেই পারে, এখানে নে মারলা মানে মুখ করে, করে টুকটুক করে বাড়ি। আরে না দাদা, ভাড়া, ভাড়া দেও না, ইনো যে আষাঢ় মারা, আষাঢ় মারা, কিতা ভাড়া কিন্তু দাও না। ও, ও তো গাড়ি ওটা না ভাড়া লাগে। ভাড়া লাগে, এখন গাড়ি উঠলে ভাড়া লাগে। দিতাম না, ওটা ভালো লইলাই। কিতা কও? দিতাম না, ভালো লইলাই। আরে ভাড়া দেও। কিতার, কিতার ভাড়া? গাড়ি আরে গাড়ি তাড় মারো কেনে মে? তর্ক করিস না, বুয়া, তর্ক করিস না, রক্ত গরম করিস না। আরে গাড়ি তুললে এখন ভাড়া লাগে, ভাড়া দিয়া দাও। পারলে লইলাইস। আরে তোমরা তুমি কিছু দেখতায় নি? কিতা দেখাইবে তুমি? দেখতায় নি তুমি কিছু? কিতা দেখাইবে? কিতা দেখাইবে? আরে গাড়ি তাড়ো মারিও না, আরে গাড়ি খান বকাইছে না, পয়সা দিয়েছে, ভাড়া দিয়া দাও। মাথা গরম করিস না, মাথা গরম করিস না। চাচা, ভাড়া দেও, ভাড়া দেও। তোমরা পরগনার মুরব্বি যে ঠাকু ভাই, কালকে চেঁচিলিছিলাম নু। এটা বহুতে কইছে নিলে ঠাকু ভাইরে চেঁচি নিব, যে চেষ্টার করে দেখি না, ভাড়া দিয়া দাও। ইস রে, পালে লইলে চলালা, পালে লইলে। আরে গাড়ি তাড়ো মারিও না, আরে ভাড়া দিয়া দাও না বাবা, চাচা। আর বিয়া করতাই রে, এটা কুমঙ্গল লাগাইতা হইছে, এটা বহুত করে জানি তো টেকা পাইতা, জীবনে দিতে পারছে। আরে দিয়া দাও না বাবা, চাচা। না বাবা, লাগি। আর কিতা কইম, আর গোদায় গুলিয়া মারি দিমু মাথা ঠান্ডা, টেকা পয়সা যাইবো। আরে বহুতে কইছে দিলাম, আর চাচা ভাড়া দিয়া দাও, ও চাচা। না বাবা, ডাকছে। চাচা, এরে, ও চাচা। চাচা, ভাড়া দেও না বাবা। এমনে কিয়ামতের দিন পাল্লা লই। ও চাচা, এরে। চাচা। চাচা, এরে, গরিবর লগে ইতা করা ঠিক না রে ভাই রে, চাচা। ও চাচা। চাচা, এরে, আল্লায় আপনারে দেখবা রে বা, চাচা, এরে, ওবা চাও। আমি আত উঠাই আছি আল্লাহর গেছে কই, আল্লাহ, তুমি আর ছাড়িয়া দিতা না তোমারে, আল্লাহ, চাচা, ভাড়া দিয়া দাও। তোর বাড়ির ফুয়া, আমার বাড়ি গেল কি? টেকা পাইল তো বুঝুন। আমার বাড়িত গিয়া আমার বউর লগে তর্ক বিতর্ক। নাক লেবেল করলিমু। আনিস রে এক নামে চিনইন মানষে। মাথাত তুলিয়া বহুত বেড়াই তোরে আছাড় মারছি। ও পথে দিয়া আইবা, তারে দিকাইমু, গর্দনা ধরি দিকাইমু। ও তো আইছে। তুমি নি ভাই বাইরে খালা তোর দরস। আনিস ভাই নি বা? কে? ও, কিতা হইছে? আমি তোমার বাড়িত গেছিলাম, গিয়া রে, তোমার বাড়িত আইছি না, বুঝছো নি? ভাবিরে কইয়া আইছি রে বাবা, আমি বড় বেকায়দার মাঝে আছি, আমার পয়সা গুনতা বড় খাইয়া না খাইয়া ই পয়সা গুনতা থইছি আর, বুঝছো না নি? আর তোমারে, তুমি কইতে দেরি হইছে বাবা, 1000 কোটি খাচ্ছে না, কতদিন, 1.5 মাস হইয়া আছে। কোন দিন দিতা? কোন দিন দিছলে আমারে টেকা? কোন দিন দিছলে আমারে টেকা? তুই আমার বাড়ি গেলে কিতা লাগিবে? আমার বউ দেখাত তুই কিতা লাগি যাইতে? ও মাই। চিনস নি আমারে, আমার বেটা কিতা দেখা জানোস নি? হ্যাঁ? একদম বড় বালি উড়া করলি বেটা, হ্যাঁ? কিতা কস? স্কুলে কাটে ঝুলি ফালাই দিম, বড় রাস্তার মাঝখানে চিনস নি আমারে? হ্যাঁ? চিনস নি আমারে? তুমি ধমকি দিলে আমি ধমকি দিলে বাড়ি গেলা দিমু। মাথা গরম করাইস না, মাথা গরম করাইস না। তোমার ধমকি আমি ডরাই দিমু নি দেবো। হ্যাঁ? তুমি আমার টেকা দিতায়, ধমকি কিতা দেখাও? ধমকি কিতা দেখাও? কোন দিন কোন টেকা পাইতে? কোন দিন কোন পারলে লই যাইতে? পারলে এমলা, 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 এমলা লই যাই, পারলে এমলা। হ্যাঁ? আমার ভাই তুই দিয়ে লাগি। মারমু তো, মারমু তো। তুই কিতা মনে করছস? আনিস ভাই, একমাত্র খালি তুমি বড় দেখিয়া ভাই, তোমার কথার সম্মান দেওয়াত লাগিয়া, আর নাইলে তোমার লাখান বেটারে তুলে মাথা ধরিয়া আছাড় মারি দিলাম অনে। একমাত্র খালি সম্মান দেওয়াত লাগিয়া রে বা ভাই। আর এই সমস্ত বেড়াছেড়া, হুনো, ইতা জিনিস বালা নায় বা। নিছো ইগুন দিলাও, 2 দিন আগে আর কর। এখন আমি তোমার বাড়িত যাবায়, তুমি কত বড় বদনাম আমার উপরে তুলরায়। আমি ও ধরনর মানুষ নি, আর তোমার টাকসারে দি চাইও, আর আমার বায় দি চাইও। এখন যদি আমি তোমার ধরি আছাড় মারি দেই, কিতা অইবো ঘটনাটা, কও চাই? এ, কিতা? আছাড় মারতে পারে? ইয়া আল্লাহ, ইয়া আল্লাহ, দুনিয়া উল্টি গেছে, দুনিয়া উল্টি গেছে, কোনো ঘুরাই। ইয়া আল্লাহ, ইয়া আল্লাহ, আছাড় মারতে, 1.5 টেকার হুয়া আমার। চিনস নি, আনিসরে চিনস নি তুই, আনিসরে বালা করি চিনস নি, নাম জানোস নি, নাম জানোস নি, কত মেম্বার, কত প্রধান, এমএলএ, এ সারা বিধায়ক, সারার লগে আমার আত, সারা আমার আতর তলে, বুঝছস নি? রাইত মার্ডার করাইলিমু, রাইত মার্ডার করিলিমু। তুই আমার টেকা কোন আন্দাজে টেকা বুঝাত গেলে, হ্যাঁ? কিতা রে আনিস ভাই, তোমারে সম্মান দেই করি তুমি এখন এবারে বেশ বাড়ো উঠি গেলায় না কিতা? হ্যাঁ? আমি টেকা দিছি, আমি গেছি, যাওয়ায় আমার অপরাধ অই যায়। তুমি আমার ইগুন 1.5 মাস ধরি দিতরায় না, খালি আটাইতরায়। হিতা তোমার অপরাধ অর না, বুঝবাইছো নি? তুমি যেতা করার না কররায়, মানষে এক ডাকর এক কথা কয় না নি, চুরর মাউগর বড় গলা আর মাঙ্গে দুধ আর কলা। আমি কুজায় অপরাধ অই গেছে গিয়া, নায় নি? অত যদি তুমি সম্মানী বেটা তে আমার টেকা বাড়িত নিয়া দিলাইলে না। এই, এই, আমি কিতা তোর টেকা এগুন কিতা বাড়িত গিয়া আনছি নি? তোর বাড়িত গিয়া আনছি নি? অউ তো, পাপ তো খান, বাড়িত গিয়া আনছো না, ফটো পাইয়া আমারে খুজিছো, খুজায় দেবায় আমার তো পাপ। ফতে ফাত্তা কিনতে বেটা, ফতুয়া, ফতুয়া তুই ফত্তা কিনতে, আমার তুমি ফতুয়া, তুমি ফতুয়া। ফতুয়া, আমি ফতুয়া, আল্লাহ, আল্লাহ, দুনিয়া ফতুয়া। ফতুয়া নি তুমি, তুমি ফতুয়া নি, তোমার বাড়ি নাই নি? তুই পারলে লইলাইস, পারলে লইলাইস আমার টেকা, যা, যা, যা। আমি যেদিন পারমু, ওই দিন লইমু, যেদিন পারমু আমি এই দিন লইমু, ও কই দিলাম তোমারে। যা, যা। এ, আনিস ভাই, দেশটায় আবো বিচার উঠিছে না রে, আবো পরগনার মাই মুরব্বি রইছইন। আমি এক এক করি আমি সবর বাড়িত যাইমু। আমি গিয়া সবরে আমি নালিশ দিমু, তোরে কইলাম। দেখি আমার মুরব্বি অকলে কিতা দেইন। সান্ত্বনা কিতা দেইন। এই বিচারি পরগনাত থাকু। আমার উপরে কুনু বিচারি আছে নি? ইতা বিচারি তাদের টেকা, ইতা বিচারি নি, যা, যা, যা। বিচারি? যা, যা। বিচারি? বিচারির ঘরর বিচারি। টেকা উদ্ধার করবো, টেকা উদ্ধার করবো, কইলাম। আঙ্গুল দেখাইস না রে, ফুয়া। একমাত্র খালি বড়, বড়র সম্মান দিয়া। আর খালি গাঁও পঞ্চায়েত করি খাইয়ার, মানে কইবা কিতা নাইলেও, হিসাবও এখন লই নিলাম মানে, ওলা ধরলাম মানে, আরো এক আছাড় মারলাম মানে, 5000 টেকিয়া ছাড়াও, তিন চাইর দিন কোনো দেওয়াই নিলাম মানে। রে, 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 করলো কিতা, এই? রাইত নু উঠাইলিমু বেটা, রাইত নু উঠাইলিমু। উঠাই কল্লা এখান আর বডি এখান ফালাই দিমু, বাংলাদেশ থাকবো বডি, কল্লা থাকবো ইন্ডিয়াত, কুনু মানুষ তো কেউ পাইতো না এখানো, মরা না জিতা, জ্বালাইতো না, খবর দিতো, আইডিয়া পাইতো না, চিনছস না নি আমারে? এই, আমি তো তাই দেখা লইছি। তুই কিতা মনে করস? দূরে কুনু দিবা দেও রে বাবা। দূরে নি? বড় বেকল করে। মা, দূরটা খালি লাইটিং দেখে আর খারাপ খারাপ দেখা যায়। ওই। ঠাকু ভাই, বাড়িত আছো নি? ও, বাড়িত আছি তো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আবো, ওই বাবা, তুই বুঝাও। ও, বুঝাও। আমি আইছলাম আপনার লগে এক দরকারে। ও, দরকারে আইছো? আমি তো কই দরকার ছাড়া তো আইবার কথা নায়, উদানে মাদানে অত রইদর মাঝে। কিতা খতরা, বালা আছো নি, বাড়ির সবে কিতা খতরা, বালা নি? ওই ঠাকু ভাই, আছি বালা। আর বালা ভাই চাই কেন? টেকা থুড়া দিতো আছিল, আনিছে, টেকা নিছিল 5000। বাক্কা কয়দিন আটাই দিল আমারে। গতদিন গেলাম তার বাড়িত, বাড়িত গিয়া কইলাম, "বা, আমার টেকা গুনতা দেও।" হে নাই বাড়িত, তার বউটাই কইয়া আইলাম। বউটাই কইয়া আওয়ার বাদে তার পজিশন ধরি দিছে। আমারে রাস্তাত উবা করাইয়া অউ জাতর বেইজ্জত করা কইলো। তার বাড়িত গেলাম কেনে আর টেকা গুন খুঁজলাম কেনে। এখন আপনে ছাড়া তো আর যাইবার জাগা নাই। আর কইতাম গিয়া কারে, অউ আপনার ধারো আইছি। আর এরু তো আমার বিচার, এরু তো আপনে দেখিয়া দিতা। ও আমি টেকা গুন দিয়া কেমন ভুল করলাম তার গেছে। ও টেকা গুন আমি পাইতাম নি, না পাইতাম না, এরু তো আপনার গেছে আমার বিচার। ও, বুঝাইছি। আনিসর কথা কইতরায়। আনিসে ইতা করবো, ইতা মাতে তার গার জুরে। তার এখন বল অই গেছে শরীলো, বুঝছো না নি? তার টেকা পয়সা অই গেছে। ইতা কিতা করবা রে ভাই? ইতা লইয়া মাতামাতি করিয়া লাভ নাই। এর আমিও বিচার করতাম পারতাম। ইতা এক কাম করো, ইতা আল্লার ঘাটো দিয়া তো, আল্লার ঘাটো, ইতা আল্লায় বিচার করতা। হয়, বাতি দেও। এখন ঠাকু ভাই, এক মাত অইলো গিয়া, আমি তো আইছি বড় আশা লই আপনার বাড়ি। আর আপনে ছাড়া তো আর উদ্ধার করার জাগা নাই। এক আল্লাহ বাদে তো আর আপনারে ভরসা আমরা করি। টেকা কুনটা পাইমু, কোন লাইনে পাইমু, ও আপনার গেছে এটা আমি দিয়া গেলাম। বুঝাইছি, আমি কইলাম তো, আমার কুনটা করার নাই, কিন্তু আল্লার ঘাটো দিয়া থইল, বুঝছো নি? আর কিতা করবা, আর কুনু মাত নাই, আমি কুনটা করতাম পারতাম না। ওটা পারতাম না। ওই, যাও, যাও, আল্লাহ, আল্লাহ, হেরান অইলা, আর কি রইদর মাঝে আইলা, হেরান অইয়া। আচ্ছা, আচ্ছা, আমি যাই গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও, যাও, কিতা করবা? ওই, এ ওটা বেশ বাড়ি গেছে না নি? বাড়ি গেছে। ওই। ওদিন আমরা তো বেশি বড় দেশে নেই কিতা। ইতা মাত মাতিস না, ইতা মাতিস না। কাম বেড়া দোস্ত। আসসালামু আলাইকুম। পাগলা বুয়ানি বেটা? জি অয়। ভালা যাইতে? ও তো দেখো বলে দিতাম কি, আমার ওই রাইত হয়ে গেছি না, না গেলে বেটা রাগ করবো। এমন ছোট লোক বেটার লগে তোমার চলাফেরা করো আর কি। গন্ধ, তোর গতর গন্ধ, গন্ধ হয়ে গেছে। খরইয়া, খরইয়া। আরে বাবা, খরইয়া রাগ হইয়া গরিব বলে বাবা, বড় এলামি করে মানুষ, পয়সা কিছু বানাই দিছে মনে হইতো। পয়সা, পয়সা তুই বুঝ, পয়সা ছিলস না। এ বেটা ঘর এখান বানাইছে, জাগা জুগা ঠেলাই যায়, এটা মানুষের আইল ঠেলাইয়া কিছু পয়সা বানাইছে, মানে ঘর এখান বানাইছে, ঠাকু ভাই, তুমি ও ভাই হামাই গেছো, পুরা হামাই গেছো। আমার বেটি যদি বাসন মাঞ্জিতায়, এর চেয়ে বেশি টেকা ইল্লাম অনে। ওই রে বা, বুঝ ভাই, আর তোমার মাতর সুরেও বুঝা যার, পয়সা কিছু তুমি একটু কুম্বাতে টকি টকি বাড়াই দিছো মনে হয়। চলামর তো আলে লইলাই না বা, আর ঠাকু ভাইর কলে দিয়ে খুঁজাও কইতা লাগি। হি বেটা যা কামাইছে, হক হালাল, আমার যতটুকু জানা মতে, তার হক হালাল বাবু কামাইয়ে বড় লোক হইছে। চলামর আলেখ লইতাম যে, চলামর আলেখ লইতাম, আমি ওলা বাটর চলামর আলেখ লই। তোর লাখান বেটার চলামর আলেখ আমি লইতাম না। ও মাই গো, মাই গো, কেনে বা? ইতা গরিব লইয়া সমাজ তো চলতে পারো, এক লগে উঠা বসা করতে, নামাজ পড়তে পারো, চলামর আলেখ লইলে জাত যায় গিনি। কম জাতর চলামর আলেখ আমি লই না। কম জাত। আস্তাগফিরুল্লাহ। কামলার জাত, কামলার জাত, আর ও ঠাকু ভাই, ঠাকু ভাই না তো। আমি তো কই মুড়া ফুরন। মুড়া ফুরনর সমান আমার গেছে, আমি 1.5 টেকার দাম দেই না। ছি, ছি, আর ইতা চাইতে কিতা করো বা, ইতা কইও না, মুরব্বি মানুষ পাপ অইবো, বুঝছো নি? আল্লার গেছে ঠেকি দিবা গিয়া। রে, পাপ, পাপ অইবো, বালা মানুষর বিরুদ্ধে মাতলে পাপ অয়, এগু বালা নি। সুদ, সুদ খায়, গাঞ্জা, ও সুদ, ও যেন তাই, তাই আছে না, হকল থাকিবা খায়, কিতা কইবা, দেখরায় নি, গরম অইয়া খায়। না রে বা, নি চাচা, বিষয়টা আমি কিন্তু বুঝতাম পারিয়ার না। তুমি যেলা সারারে মনে করো নি তুমি ওলা। তুমি যার কথা মাতরায়, আসলে মানুষটা খুব সহজ সরল। সারা গাঁওয়ে পরগনায় মিলিয়া বেটারে মুরব্বি মানছইন এবং খুব বজিতরাও। তুমি ইলা মনে করিও না। আর তুমি চলাম যে আমারে আলাদা করলা, চলামর মাঝে কিতা বা ধনী গরিব আর জাত কম জাতর পার্থক্য আছে নি? তুই তো 0.75 টেকার কামলা বে। তোর মুনিব যেগু মালিক, তোর ঠাকু ভাই, আমার তো ঠাকু ভাই নাই, হগুরু আমি চলাম করি না। হ বেটায় আমারে দেখলে বড় থাকি উঠিয়া চেয়ার দিলায়। বুঝছস নি কিতা কইছি? ইতা হকলখানে নাক গলাইস না ইয়া। হুনো রে বা, আনি চাচা, বেটা যে ইখান করে, বেটা কিন্তু করে তার মানবতার খাতিরে, বুঝছো না নি? আর ই বেটা যেটা পরিচয় দে, ইটা তার বালা মানুষর মানবতার পরিচয় দে। তোমার লাখান কিন্তু কমিন কম জরফ নায়। কিতা? কমিন কম জরফ আমি নি? এই বেটা কিতা কস, হি? যেমনে দাঁত ফালাই দিম, দাঁত ফালাই দিম। যা তুই যা, ভাগ, ভাগ, কমন হর দি, হর। আরে চাচা, তুমি কিন্তু কামটা কিন্তু বালা করছো না, কিতা বালা, বালা, তুমি মারি দিলে আমারে। যা, তুই যা, ভাগ, ভাগ। আমি ঠাকু ভাইরে কিন্তু কইমু গিয়া। কামলা বেটা, 1.5 টেকার কামলা বেটা, আমারে কয় কমিন কম জরফ। তোর ঠাকু ভাইরে বেটা আমি সুজা কররা বুয়া। হ্যাঁ? তোর ঠাকু ভাইরে কই দম থাকলে আমার সামনে পড়তো। হ্যাঁ? তার মানে এখান চুটি গরম করলিমু। আনিসরে এক নামে চিনইন। 1.5 টেকার কামলা বুয়া। 0.75 টেকা, 1.5 টেকা নায়, 0.75 টেকা। শয়তান খানো। এ করলো কিতা, এ? মাথা ফাটাইলাম। এই দিবা কই যাইতাম আমি ও ভাই দি। না, যাইতাম না। এই কমিন কম জরব যে রাস্তা বাজাইবে, গন্ধ, দুর্গন্ধ অই যিবো, পচা গন্ধ, খবিছ বাচ্চাইন, ইতার ধারা কাছে হয় না, যাইতাম না। মাথা খারাপ অইছে, বাড়িত থাকি। মাথা মগজ নষ্ট অইছে। আর মার অইছে, হে আমারে কথা লাগে, সবল হাতা মারি দিল, মারি দিল আমারে, আর না এক কথা লইয়া চিন্তা করতে আমি তার বেলা চাচা কইয়া সম্বোধন করি। এই কতখান অইয়া হারলো, চিন্তা করো, ইগুরে কইলাম বুলে আইতো, আইতো বিয়ানে একটু আটিলা আইতো, যাইতাম আর এখানো বিচারো, বিচারো যাইতা, হিগুরে আর পাইছইন না সময়, চিন্তা করো না। ও ঠাকু ভাই। আইছো নি তুমি, আইছো নি, আমি কত সময় থাকি বার চাইয়ার। মাতিয়া লাভ নাই, আমার আজ চিকুর মুখ দেখে যে আমার আইসা তা বইছে। কিতা অইছে? কান্দো কেনে? কিতা অইছে? আর কিতা অইছে? আমি তো আমার আইজ মারি দিছইন রে। হে? ই কিতা কস? ও কইয়ার তো। আনিসে তোর লগে লাগালাগি করতো কিয়া? তোরে মারতো কিতার লাগি? তুই কিতা করছস? তার লগে লাগালাগি করছস নি? হে? ই হাদামে আসলে কিতা করতো, কিতা করতো? আর ও, তুই তো আমার বাড়ি আইতে তে তোর লগে, তোরে মারতো কিতার লাগি, কিতা করছস তুই? তুই কুনতা কইছলে নি তারে? ও, না জানি ঠাকু ভাই, ইতা কিতা কও, আমি কিতা করতাম নি বা, তার লগে লাগতাম। আমি বাড়ি থাকি বারইয়া বাড়ি তানরে পথো পাইয়া সালাম করলাম। সালাম আরে লইছইন না, খালি তুমার ব্যাপারে হেনতেন মাতইন, মাতিস না করিয়া। আর আমারে ও তাইন ছোট লোক হামলা, কিতা কিতি কইয়া, আমি 14 সিঁড়ি আটাই লাইছো। হে? আমার কথা কিতা মাতিতো? আমার কথা কিতা কইছে? আর তুমার কথা সারাও তো কইরা, তুমার চলাফেরা খায় খায়, কত খিলা খানি বলে, ওকলতে আমার বেটারা আমরা নে 18 খান মার। আর জানি চিন্তা করতে, আমার খায় খাতলো তোর হে কিতা পাইলো, কিতা পাইলো, আমারে কিতা থাল লাগান বন্ধ করে ও, তে আমি ওকে মাতিস না কইলাম, তুমি ঠাকু ভাইর লগে তুলনা অইতে পারে না, তুমি কম ধরো, ও যেমনে কইলাম, বেটা দাস করি মারি দিছে আমার চোর। চিন্তা করতে, চিন্তা, ই হাদামর আত বেজান লম্বা অই গেছে, বেশ লম্বা অই গেছে, হ্যাঁ? ও যে দিন দিন, দিন দিন, সারা গাঁও নালে মানুরে অতিষ্ঠ করিয়া আছে, হ্যাঁ? যে বাইরে যেন যা যেগুর লগে খালি দিয়ান দরবার করে, মাইর করে, হে কিতা করতো তার খিয়ালর মাঝে? আমি কুনু বাড়ি বাড়ি মারি বেড়াই দিমু, মাঝে আমার এই, এই, ওই, ও ভাই হুন, ও ভাই হুন, তুই বাড়ি বাড়ি মারাত লাগিস না, মারাত লাগিস না, ফইলে লাগাল পাই দিব, ইতা বাদে সামাল দিতে পারতে না। আমিও তো চিন্তা করি, কিতা করতাম, ই হাদামরে কিতা যে করতাম, চিন্তা করতাম নি, হে, ও যে সারা ফরগনায় মানে মুরব্বি বানাইছইন, নিজরে মানইন, সালাম আলেক করইন। এ তো 4 আনার, 4 আনার দাম দেন না আমারে। আর আবার তুমি তো এখন লগও পাও না। বিপদে আপদে পড়লে আরে আনিস রে আনো, আনিস রে আনো। আর কইয়া কত আনিস রে কথা। এই, এই, আনিস রে আনো, আনিস রে আনো। খে কইলো, কোন দিন কইলাম আমি? কোন দিন কইলাম? তোমারও গলি ভাই, তোমারও গলি ভাই, আনিস রে তোমার দম ফিরে না। তুতা করিস না, তুতা করিস না, যা, যা, আমি দেখমু ই বাজু, যা, যা, এক কাম কর, ঘরো যা, ঘরো যা, গিয়া গিয়া কর, গুয়ার বাটাখান লইস, আর ও, অনো তামাক আছে, তোরা কইলে কইলে তামাক লই যাইস পারো, যা, অনো বিচারো যাওয়া লাগবো, ইবার ইটা বইলা বার চাইতরা, বাদে দেখমু। আমি আনিস রে, কোন দিন দিমু দেও ভাই। আর তুমি দেওয়া লাগতো না, যাও। চিন্তা করতে নি, চিন্তা করতে, হারামে কিতা আরম্ভ করছে, আসলে মানুষকে কিতা করতো, সারা গাঁও অতিষ্ঠ করিয়া হারছে, হ্যাঁ, ফুয়াইন ফুড়িন, কুনুগু বাদ রাখেন না, কুনুগু বাদ রাখেন না। কুনদিন গুসা উঠিব, কিতা যে করমু আর কি, আমি নিজেও কইতাম পারিয়ার না, নিজেও কইতাম পারিয়ার না। কিতা করতাম আমি? আমরা যা, আমার দেওয়ান যা করি দে। ও, আচ্ছা, বলি যা, বাসে যা, ও তো শুধু আমরা রোজ রোজ খাই। পারিস না, পারিস না। এটা কসমা রইছে, আবার চিন্তা করতে আইলি। চাচা, ও চাচা। ও যে, ও। বাড়িত নি? ও গো, আমি বাড়িত তো আসলাম। চাচা, আমরা আইছি আপনার কাছে একখান বিচার লইয়া। বিচার লইয়া? অয়। ও, ও আচ্ছা, তো ভাই। ঠিক আছে, স্যার। তুই ওখান ওখান থাক কর। তে আইও, ঘরে গিয়া আইও। না, ঘরে যাইতাম নায়। হ্যাঁ? আপনার লগে অনো কথা কইলে আমরা আবার টিউশন যাইতাম। ও, আচ্ছা। চাচা, আমরাও তার লাগি আইছি। ও যে আনিস চাচা, তাইন আমরারে পথো পাইলে যে খারাপ খারাপ ব্যবহার করইন, আমরা পথেদি বাইর অইতে পারি না। আপনে তো পরগনার মুরব্বি, এরলাগি আইছি আপনার কাছে, আপনে ওটা দেখিয়া দেইন। অয়, অয়, ও যে আনিস চাচা, তাইন নানি আমরারে স্কুল কলেজো যাইতে দেইন না, তান মাইয়ার বয়সী আমরা, আর তাইন ওরকম ব্যবহার করইন আমরার লগে খারাপ খারাপ। হাছানি, চিন্তা করছো নি? ও দেখছো নি চাচা, বেটার আসলে খাসত গেল বদলিল না রে বাবু, চেনানি বেটা বড় বাবা। ওই, শেষ পর্যন্ত কানো গিয়া পৌঁছছে চিন্তা করছো নি? তার ফুড়ির সমান, ও তার লগে একই জাতর নবডং ঘটের। ওই, হায় রে হায়, কিতা করতাম, কিতা করতাম কও? আমি কিতা করতাম? ওগো, হুনো, হুনো গো মাই, আমি কুনতা করার নাই গো মাই, আমি পরগনার মুরব্বি অইলে কিতা অইলো? হে বেটা এখন আর হুরু রইছে না, হে? অয়, অয়। হে এখন হুরু রইছে না, তুমি জানি এক কাম করো, তুমি জানি আল্লার ঘাটে দিয়া বই থাকো, এছাড়া আর কুনতা করার নাই, আমি কিতা করতাম? ও চাচা, কিতা করতাম? বাতি দিলাম। চাচা, আমরা তো ভরসা করি আপনার কাছে আইছলাম, আপনে পরগনার মুরব্বি, আমরা কই যাইতাম কই? আপনে যদি দেখিয়া দেইন না, তে আমরা কিতা করমু? ওই মাত তো হাছা, পরগনার মুরব্বি খান হাছা অইলে কিতা করবা এখন? তার বেটার আত লম্বা অইগেছে, কিতা কও? ও হে এখন সহায় শক্তিআলা বেটা অইগেছে, হ্যাঁ? সহায় সম্পত্তিআলা বেটা অইগেছে। হে মানুরে মানু করি কয় না। আমি পরগনার মুরব্বি, এর বাদে মুখ কথা কইয়া আছে। কইয়া, আচ্ছা, কইবো, আমার খান আমি করমু, কিতা কও? অয়, অয়। ও চাচা, একটু দেখিয়া দিও ওই, এটা। আচ্ছা, যাও, ইটার লাগি না, এবার তো বেশ ভরসা করিও না, আল্লাহর ঘাটো বিচার দিয়া তো, আল্লাহর ঘাটো বিচার তো, কিতা করবা, যাও, যাও, তুমি তাই আল্লাহর ঘাটো তো বিচার দিমু, আপনে একটু ভালা করি দেখিয়া দিও। ও, দেখিয়া দিবা, দেখিয়া দিবা, যাও। আচ্ছা, যাও, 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 আচ্ছা, আমার, চাচা, আই। আচ্ছা, যাও, কষ্ট করলো আর কি। ও, রিং করে দিও, যাও। না, এখন যাইতাম না, চাচা, ইয়ো, চাচা, আমরা ইয়ো যাইতাম। এরে, ও, বইয়ে দেবা। না, আজকে বইতাম না। বইতাম না। সময় নাই আজকে। আর বইতাম। কিতা করস কিতা? কিতা করস কিতা? না, বইতাম, বইতাম পারবা না। কিতা করস? তুই বার করে দিচ্ছিস কিতা লাগি? না, তুই অঙ্কুর লাখান অইছিস, আনিসর লাখান। না, কই পড়ি যা। পড়ি যা। ওটা লাগি তুই সারা সমস্যা। চিন্তা করতে আর কি হারাম আনিস, হারাম আনিস বাড়তে বাড়তে বেশি বাড়ি গেছে, বুঝছিস? ইগুরে আর লাগাম ছাড়া হইতো না। ইগুর উচিত একটা বিচার করা লাগবো, বিচার করা লাগবো। ওই, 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 ওই। মাতিস না তুই। না, মাতিস না। সবকে মাতিস না। তুই এক কাম করিস, আমি যেলা কইছি, ওলা গিয়া ওগুরে আনিস, এছাড়া আর কুনু উপায় নাই, উপায় নাই। মাথা গরম করে, আর এক কাম কর, ও গাছর গুড়ি ওগুলো সাফ কর, সাফ কর, সাফ করি আইস। আচ্ছা। আইস, আমি যাই আর আমি উজু হয়ে যাই, গিয়া আজান হয়ে যার মনে হয়। আরে, এত সময় লাগে নি? আরে, যাও। এক দাও লাগা তো খাইলি। কাকা, লইয়া আইছি, ওই যে লইয়া দিলে আমি খবর দিয়ে আনতাম। ও লইয়া আইছি। ও কাকা। ও ভাই গো, ভাই, ভাই, ভাই। ও মরছে নি? শেষ মরে নি দেখ। তে মারামারি কর, গলা মারামারি কর। ওগুলো নিয়ে গাড়ি নেই। গাড়ি নেই বাবু, দাও দেখি মরছে না। যাও রে। শুনো নে। শুনো নে। ও, ধরি নে। ও, এটা ধরিয়া নে, ধরিয়া নে। ধরিয়া নে। কিতা, কিতা করলায় তুমি? মানুষ যদি মরে? ও চাচা, রে, বইতে কিতা করছো? মানুষ গাছ থাকি পড়ি গেছে গিয়া। ই বয়সো তুমিও জেল খাটতা, আমি জেল খাটতাম। আমি তোমার বাড়ি নাই, চাচা গো। ওই বেটা, ফ্যান ফ্যান করিস না, ফ্যান ফ্যান করিস না, মাথা তো এমনি গরম বুঝছত নি। এই, এই, তুমি ঘরো যাও গো, গিয়া মোবাইল টেলিফোন করো। ও, থানা থাকি, ও, পুলিশ উলিশ, এই, যাও, যাও, ওগুনিতা, ওগুনিতা কও, যাও, যাও। যাও, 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 টেলিফোন করো, যাও। চিন্তা করতে নাই। ওই বেটা, ও ভাই, ও ভাই, আচ্ছা, কান্দা, ওই কান্দা, ডরাইস না, ডরাইস না, মারতাম না, ওই আসবা, ওই আসবা। পানি, পানি। কিওর পানি? কিওর পানি? পানি জানি নাই, হুন। ব্যাপার অইছে কিতা জানোস নি? নে, কও চাচা। ব্যাপার অইছে, তুই একদিন মনো আছে নি, বাজারো আইছিস সময়, হে আমার লগে বেয়াদবি করলো। আর আমি তারে ছাড়িয়া দিছলাম। তুই আমারে কইলে আমি কিতার লাগি তারে ছাড়িয়া দিলাম। তোরে আমি কইছলাম নি একদিন বুলে উপযুক্ত শিক্ষা দিমু তারে। ওই, কইছো, কইছো, কইছো। বিষয় অইছে কিতা জানোস নি? আমি তো চাইলে এই দিনও তারে বাড়ি মারি মারি দিতাম, বাড়ি উড়ার লাখান। আমার ই ক্ষমতা আছে না, না? ও, ক্ষমতা আছে, আছে, আছে। আছে। আমার থানা পুলিশ ইটা আমার ডাইন আত বাউ আত। ওই, ওই, ওই। সারা পরগনার মানে আমারে মানইন। সারা পরগনার মানে আমারে সায় সম্মান করইন। আর অউ জাগাত হে আমার লগে বেয়াদবি করছে। আমি তারে ছাড়িয়া দিলাইছি। আমি চাইলে একদিন তারে বাড়ি মারি মারি দিতাম পারতাম। মানে আমারে কিতা কইলা অনে জানোস নি? কইলা অনে আমি একজন পরগনার মুরব্বি, একজন জ্ঞানী মানুষ, আমি তারে কিতার লাগি ইলাখান মারি দিলাম, ওটার লাগি আমি তার লাগাম ছাড়িয়া দিছি। আর অউ যে তোর সামনে কত মানে কত বায় বিচার দিলা, কত বেয়াদবি করলো, কততা করলো, গাড়ি ছড়িয়া বেটারে পয়সা দেন না, চিন্তা করতে নি। অউ হিনো ইগুরে লাত মারি ফালাই দিলো, ইগুর লগে গিয়া বেয়াদবি করলো, ইগুরে টানিয়া নিয়া ফুরকিত ছেঁচড়াইয়া ফালাইলো। কম করছে, কম করছে নি কো? আমি সারা কিন্তু হুনিয়ার সব ফলো করিয়ার, ফলো করতে করতে শেষ পর্যন্ত আইজ কইছি বুলে, না, আর তার লাগাম ছাড়া যাইতো নায়। অউ ওটার লাগি তোরে দি খবর দিয়া আনানি লইছি। আর অউ যে তার যে ছেলা চামুন্ডা যেতা আছইন, ওটা হুরুতা ইগুন লগে আইছইন, বেশ ভালা অইছে, ওটা সায় সাক্ষী হিসাবে থাকবা, বুঝছত নি? ই সময়ও আমি চাইলে মারতাম পারতাম, কিন্তু কুনু সায় সাক্ষী পাইতাম নায়। অউ ওটার লাগি তার লাগাম ছাড়িয়া দিছি, কই গাঁওর মানুর লগে ওটা করউক, মানুষ সাক্ষী পাইমু আমি, সাক্ষী হিসাবে মানুষ পাইমু। অউ যে আইজ তারে আদাদানি করছি, আদাদানি করছি, পুলিশে নিয়া কিতা করবা, কিতা নাই, ইখান টান টানোর ব্যাপার, টান টান বুঝউক, আর নইলে হাসপাতাল অনো বসিয়া মরউক, বুঝছো নি? আর কুনতা অউক না অউক, গাঁওর মানে তো সাক্ষী দিবা না নি? ওরে বা চাচা, তুমার মাথাত নি অত বুদ্ধি, আল্লাহ, আমি অবাক গেলাম। হালা আনিস, কিতা উদ্ভাইলায়? ওই যা, আমি বলে যাই, আর নাই গিয়ে ওখানে টানা গাড়ি তুলিয়া দিস। আর কইস, আমার কথা কইস।